హాయ్ గైస్, వెల్కమ్ టు అవర్ ఛానల్. గైస్, చాలామంది అయితే మన ఫోటో బ్యాక్గ్రౌండ్ అయితే రిమూవ్ చేసుకోవడానికి అయితే పిక్సార్ట్ లేదా కొన్ని యాప్స్ అయితే వాడుతుంటారు. ఆ యాప్స్ అనేది చాలా కష్టం ఉంటుంది, హార్డ్ వర్క్ ఉంటుంది. అందుకోసం అనేది మీకోసం అనేది మంచిగా ఒక నీట్గా ఇలా చూపిస్తున్నాను కదా, ఇట్లా అనేది ఎట్లా చేసుకోవాలో నీట్గా అనేది ఒక వెబ్సైట్ అని ఉంది. ఆ వెబ్సైట్లోకి పోయి ఎట్లా చేసుకోవాలని చూపిస్తాను. సో గైస్, మీరు వచ్చేసి గూగుల్లోకి అయితే వెళ్ళండి. గూగుల్లోకి వెళ్ళేసి రిమూవ్ బీజీ అని కొట్టినా, బీజీ రిమూవ్ అని కొట్టేసినా కానీ ఒక వెబ్సైట్ అయితే వస్తుంది, చూడండి. ఫస్ట్ వచ్చేసి రిమూవ్ ఇమేజ్ బ్యాక్గ్రౌండ్ అని ఉంది కదా, దాని మీద అయితే క్లిక్ చేసుకోండి గైస్. దాని మీద క్లిక్ చేసుకోండి, ఇలా అయితే ఓపెన్ అవుతుంది. కొంచెం స్క్రోల్ చేసి అప్లోడ్ ఇమేజ్ అని ఉంటుంది గైస్. అప్లోడ్ ఇమేజ్ మీద క్లిక్ చేయగానే మీకు వచ్చేసి అయితే ఇలా అయితే వస్తుంటాయి. మీకు కావాల్సిన ఫోటోని అయితే తీసుకోండి. బ్యాక్గ్రౌండ్ మంచిగా చేసుకోవాలనుకున్న ఫోటోని అయితే మంచిగా తీసుకోండి. నేను ఒక ఫోటోని తీసుకుంటున్నాను, చూడవచ్చు మీరే. సో గైస్, అప్లోడింగ్